ముందుగా ఒక బౌల్లో చికెన్ తీసుకోండి. దాని తర్వాత వెల్లుల్లి నూరుకొని చక్కగా దాని పేస్ట్ని వేసుకొని, తర్వాత ఉల్లిగడ్డలు తరుక్కొని దాన్ని కూడా పక్కన పెట్టుకోవాలి. తర్వాత ఈ మొత్తంలో మసాలా మిశ్రమం వేసుకోవాలి. దాన్ని బాగా కలిగి తిప్పుకొని తర్వాత పక్కన పెట్టుకొని ఒక బాండీలో నూనె వేసుకొని దాంట్లో మసాలా దినుసులన్నీ కూడా వేసుకోవడం, దాన్ని మొత్తం కూడా ఈ నూనెలో చక్కగా వేయించుకొని దాంట్లో ఈ కర్రీ కలిపేసుకొని చక్కగా కొద్దిసేపు ఉడికించుకున్న తర్వాత బయటికి తీస్తే చక్కటి చికెన్ మసాలా కర్రీ రెడీ. సర్వ్ చేసుకోవచ్చు.